out sample space, discrete sample space, continuous sample space, event, mutually exclusive events, mutually likely events, independent events, and exhaustive events. In this class, we are going to discuss about the some other definitions of probability. What is an experiment? Here, what is an experiment? Doing a random thing in order to doing a process in order to obtain the desired output. We don't know whether it is going to obtain or not, but we are doing it in a practical way or experimental way. This is called an experiment. Experiment is defined as a sample space to represent the physical outcomes. Here we are representing it in a physical manner. So it is defined as a sample space to represent a physical outcome. It defines events to mathematically represent characteristics of a favorable outcome. మనకు ఏదైతే కావాలి అనుకుంటున్నామో దాన్ని ఫిజికల్గా చేసి అబ్టైన్ చేసుకోవటము. ఫర్ ఎగ్జాంపుల్, దే హ్యావ్ గివెన్ కార్డ్స్, బాల్, కాయిన్స్ అండ్ డైస్. సపోజ్ ఒక కాయిన్ కనుక టాస్ చేసామంటే వీఆర్ డూయింగ్ ఎన్ ఎక్స్పెరిమెంట్ ఫిజికలీ, దట్ మీన్స్ టాసింగ్ ఏ కాయిన్. సో ఇన్ ఆర్డర్ టు అబ్టైన్ ఇదర్ హెడ్ ఆర్ టెయిల్, సో దిస్ ఈస్ ఎన్ ఫిజికల్ అవుట్కమ్ which is also called as an experiment. So coming to the next one, joint probability. Here, joint probability in sense which can be happened in both the events. That's why they have written as intersection. See here, if A and B are two events, then the probability of A intersection B is called as joint event. Joint event is nothing but the intersection part of both the events. I repeat, the probability of P of A intersection B is called as the joint probability for two events A and B with interest in the sample space. Suppose probability of A intersection B is equals to probability of A plus probability of B. For example, let us consider a set A is equals to 1, 2, 3 and B is equals to 3, 4, 5. So what is A intersection B? Its value is equals to 3. Okay, I repeat. Are you there? Can anyone give me reply? Yes, sir. Yes, sir. Okay. So here I have taken two sets, that is set A is equals to 1, 2, 3 and set B is equals to 3, 4, 5. So now I want to find the joint probability of A and B, that is nothing but A intersection B. Probability of A intersection B is nothing but P of A plus P of B. Or can I say from the previous example, P of A intersection B is equals to, what is the value of P of A intersection B? What is the value of P of A intersection B? As I have given you some example, right? 3, sir. 3. Okay. Another example or another definition of joint probability is, if the sample space consists of two events A and B which are not mutually exclusive. What is the meaning of mutually exclusive? I have already explained you in the previous class. What is mutually exclusive? P of A intersection B is equal to 0, sir. Very good. P of A intersection B is equals to 0. That means A should not depend upon B or B should not depend upon A. Then the probability of these events occurring jointly or simultaneously is called joint probability. They have given a number of definitions there. See, in the last one, P of A intersection B is equals to limit n tends to infinity n of AB by n. Here small n is called the total number of outcomes. I repeat, small n is called the total number of outcomes. Okay, is it clear? If you have taken the printout, please make a box of P of A intersection B is equals to limit n tends to infinity n of AB by n అనే దాన్ని ఒక బాక్స్ లో బాక్స్ డ్రా చేసుకోండి, ఎందుకంటే గుర్తుపెట్టుకోవాలి, దాని తర్వాత మనం ఉపయోగిస్తాం. ఓకేనండి? Okay.
ఓకే అండి. నెక్స్ట్ వాట్ ఈస్ కండిషన్? కండిషన్ అంటే ఏంటండి? ఎనీవన్ వాట్ ఈస్ కండిషన్? డిఫైన్ ఏ కండిషన్. కండిషన్ ఎనీవన్ వాట్ ఈస్ కండిషన్ ఆర్ డిఫైన్ కండిషన్? ఏంటమ్మా ఇంకొకసారి చెప్పాను. కండిషన్స్ అంటే కొన్ని రెస్ట్రిక్షన్స్ ని ఫాలో అవ్వడం. ఓకే, suppose if you want to listen this class, what is the condition? If you want to attend the classes online, what are the conditions you need to satisfy? That means you need to have a phone with internet connection and an app must be installed, right? Otherwise you are not going to hear the class. Am I right? Yes sir. Yes. Okay. సో ఇక్కడ కండిషనల్ ప్రాబబిలిటీ అన్నారండి. అంటే కండిషన్, ఈ కండిషన్ కనుక సాటిస్ఫై అయితే ఆ ప్రాబబిలిటీ జరిగేదానికి ఛాన్స్ ఉంటుంది అని అర్థం. ఓకేనండి. ఓకే ఓకే, సీ హియర్ డెఫినేషన్ ఆఫ్ కండిషనల్ ప్రాబబిలిటీ. కండిషనల్ ప్రాబబిలిటీ కెన్ బి రిటన్ యాజ్ ప్రాబబిలిటీ ఆఫ్ ఏ బై బి is the probability of event A occurring on the condition, but the probability of occurrence of B is already known. For example, ikka chudandi ok sari cheptanu jagratha undandi. Conditional probability P of A by B is the probability of event A occurring on the condition, but the probability of occurrence of B is already known. For example, ఒక కాయిన్ కనుక టాస్ చేసాము అంటే, ఒక కాయిన్ని కనుక టాస్ చేసాము అంటే చెప్పేవాడు ఆర్ హూ ఇస్ ద పర్సన్ హూ ఇస్ గోయింగ్ టు కాల్, దట్ మీన్స్ హెడ్ ఆర్ టెయిల్ అని కాల్ చేస్తారు కదా, అతను కనుక అతని కండిషన్ కనుక సాటిస్ఫై అయితే పక్కన వాడు ఓడిపోయినట్టు. ఫర్ ఎగ్జాంపుల్, నేను ఎవరన్నా సపోజ్ హూ ఇస్ దట్ రజాక్, మేమిద్దరం క్రికెట్ ఆడుతున్నాము, వీ నీడ్ టు టాస్ వేయాలి. టాస్ వేశాను అనుకోండి, సపోజ్ నేను హెడ్ అని చెప్పాను, నేను గెలిచానంటే ఆ రజాక్ ఖచ్చితంగా టాస్ ఓడిపోతాడు. ఒకవేళ నేను టాస్ ఓడిపోయాను అనుకోండి, రజాక్ ఖచ్చితంగా టాస్ అనేది గెలుస్తాడు. ఇక్కడ కండిషన్ ఏంటంటే పి ఆఫ్ ఏ అనేది జరగాలంటే నేను కనుక గెలవాలి అంటే అవతల వాడు ఖచ్చితంగా ఓడిపోతాడు, అంటే ఆ కండిషన్ సాటిస్ఫై చేస్తాడు. ఐ రిపీట్, కండిషనల్ ప్రాబిలిటీ ఆఫ్ ఏ బై బి. ఇక్కడ ఏదైనా దేని కండిషన్ అయితే మనం కనుక్కుంటున్నామో, ఏ ప్రాబిలిటీ అయితే కనుక్కుంటున్నామో దాన్ని న్యూమరేటర్లో పెడతాము, ఏ కండిషనల్ వాల్యూ అయితే మనకు ఆల్రెడీ తెలుసో, దాన్ని డినామినేటర్లో పెడతాము. ఓకే, ఐ రిపీట్, కండిషనల్ ప్రాబిలిటీ ఆఫ్ పి ఆఫ్ ఏ బై బి, దట్ మీన్స్ ఏపి అనే రెండు ఈవెంట్స్ ఉంటే మనము పి ఆఫ్ ఏ వచ్చేదానికి ఛాన్స్ ఎంత అని కనుక్కుంటున్నామండి. సి హియర్, సి ఐ రిపీట్ డెఫినేషన్, కండిషనల్ ప్రాబిలిటీ పి ఆఫ్ ఏ బై బి ఈస్ ద ప్రాబిలిటీ ఆఫ్ ఈవెంట్ ఏ అక్కరింగ్ ఆన్ ద కండిషన్, ప్రాబిలిటీ ఆఫ్ ఈవెంట్ ఏ, ఈవెంట్ ఏ జరిగేదానికి ఆర్ జరిగే అక్కర్ అయ్యేదానికి ప్రాబిలిటీ ఎప్పుడు ఉంటుంది? On the condition, but the probability of B is already known. B అనేది ముందుగానే తెలుసు. B కనుక జరిగితే A జరగదు, A కనుక జరిగితే B జరగదు. కింద చూడండి, ఒకసారి చూడండి కింద, ఒక టూ ఎగ్జాంపుల్స్ ఇచ్చిన చూడండి. P of A by B, that means here we are going to find the probability of A. P of A by B is equals to P of A intersection B by P of B. Or P of B by A. Here we are in the second case, we are going to find the probability of capital B. In the first case, we are going to find the probability of capital A. See here.
p of a by b is equals to p of a intersection b by p of b, and p of b by a is equals to p of a intersection b by p of a. Okay, jagrataga gamaninchandi ivi rendu tarvata manam next slide lo upayogistam. Okay nandi, right? Okay, okay. So very very important topic and very very important for your exams also, total probability theorem. ఇది ఎక్కడన్నా విన్నారా మీరండి? టోటల్ ప్రాబిలిటీ తీరం ఇంతకుముందు ఎప్పుడన్నా విన్నారా? ఎనీవన్? ఎక్కడన్నా వినలేదా? ప్లస్ టూలో రాలేదా మీకు? ఓకే ఓకే ఓకే. టోటల్ ప్రాబిలిటీ తీరం, టోటల్ మీన్స్ అన్ని ప్రాబిలిటీస్ ఎలా ఉంటాయి, అంత ప్రాబిలిటీ అనేది సపోజ్ 10 ఈవెంట్స్ ఉంటే 10 ఈవెంట్స్ యొక్క ప్రాబిలిటీ ఎలా ఉంటుంది, ఎలా కనుక్కుంటామని టోటల్ ప్రాబిలిటీ తెలుసుకోవడం. టోటల్ ప్రాబిలిటీ ఆఫ్ ఎన్ ఈవెంట్ ఏ కన్సిడరింగ్ ఎన్ మ్యూచువల్లీ ఎక్స్క్లూజివ్ ఈవెంట్స్ బిఎన్ వేర్ ఎన్ ఈజ్ ఈక్వల్స్ టు 1 to n, దట్ మీన్స్ హియర్ ద శాంపుల్స్ ఆర్ రేంజింగ్ ఫ్రమ్ 1 to N వరకు శాంపుల్స్ ఉన్నాయండి. సో హియర్ వర్ కండిషన్ వర్ ఫైండింగ్ ది ప్రాబిలిటీ ఆఫ్ ఏ, టోటల్ ప్రాబిలిటీ ఆఫ్ ఈ ఏ అనేది ఎన్నిసార్లు జరగచ్చు, ఎన్ టైమ్ ఎన్ నెంబర్ ఆఫ్ శాంపుల్స్ కనుక చేస్తే ఈ ప్రాబిలిటీ ఆఫ్ ఏ అనేది ఎన్నిసార్లు అక్కర్ అవుతుంది అని చూపించాలండి. వన్ టు షో దట్ పి ఆఫ్ ఏ ఇస్ ఈక్వల్స్ టు యూనియన్ ఆఫ్ ఎన్ ఇస్ ఈక్వల్స్ టు 1 to n పి ఆఫ్ ఏ బై బిఎన్ ఇంటూ పి ఆఫ్ బిఎన్. వాట్ డస్ ఇట్ మీన్ పి ఆఫ్ ఏ బై బిఎన్ అంటే వాట్ వర్ గోయింగ్ టు ఫైండ్ ఎనీ వన్? పి ఆఫ్ ఏ బై బి అంటే దేని వాల్యూ, ఏ దేని ప్రాపర్టీ కనుక్కుంటామండి? బిఎన్ ప్రాపర్టీ కనుక్కుంటున్నామా, ఏ ప్రాపర్టీ కనుక్కుంటున్నామా? ప్రాపర్టీ ఆఫ్ ఏ. ఓకే, ప్రాపర్టీ ఆఫ్ ఏ. ఓకే, సి హియర్ గివెన్ దట్ ఫర్ ప్రూఫ్కి వెళ్దామండి. గివెన్ దట్ ఎన్ మ్యూచువల్లీ ఎక్స్క్లూజివ్ ఈవెంట్స్, మ్యూచువల్లీ ఎక్స్క్లూజివ్ ఈవెంట్ అంటే ఏంటండి? రజాక్ ఎన్ని టైం మీద ఎక్స్ డెఫినేషన్ ఆఫ్ మ్యూచువల్లీ ఎక్స్క్లూజివ్ ఈవెంట్స్? ఈ హ్యాపెనింగ్ అండ్ అంటే ఒకదాని సక్సెస్, అది వచ్చింది. ఒక చిన్న మీకు ఈక్వేషన్ ఇచ్చాను. అవును సార్. ఆ వాల్యూ ఏంటండి? ఎన్ ఆఫ్ ఏ ఇంటర్సెక్షన్ బి ఈక్వల్ టు 0. ఎన్ ఆఫ్ ఏ ఇంటర్సెక్షన్ బి ఈక్వల్స్ టు 0 అంటే ఒకదానితో ఒకటి సంబంధం లేదు, మ్యూచువల్లీ ఎక్స్క్లూసివ్, ఒకదానితో ఒకటి సంబంధం లేదు. డోంట్ టచ్ ద స్క్రీన్, డోంట్ టచ్ ద స్క్రీన్ అండ్ డోంట్ ట్రై టు కాపీ దిస్. మీకు ఆల్రెడీ పంపించాను, డోంట్ డిస్టర్బ్ ద క్లాస్. ఓకే, సే హియర్ కమ్ బ్యాక్ టు ద క్లాస్. గివెన్ దట్ వాట్ దే హ్యావ్ గివెన్ n mutually exclusive events, that can I say that can write this as sample space, mutually exclusive events, n number of events na kabatti avannitni oka sample space lo teesukuntam. Therefore s is equals to if of n equals to 1 to n bn, this is our first equation. So the total probability theorem, the total probability of an event a can be written in the terms of కండిషనల్ ప్రాబబిలిటీస్, అంటే ఒకదాంతో ఒకటి సంబంధం లేదు కాబట్టి కండిషనల్ ప్రాబబిలిటీలో నుంచి రాస్తాము. సో ఫ్రమ్ ద సెట్ థియరీ ఏ ఈజ్ ఈక్వల్స్ టు ఏ ఇంటర్సెక్షన్ ఆఫ్ ఎస్, ఈ ఎస్ ఈజ్ నథింగ్ బట్ ది శాంపుల్ స్పేస్ విచ్ కన్సిస్ట్ ఆఫ్ ఎన్ మ్యూచువల్లీ ఎక్స్క్లూజివ్ ఈవెంట్స్. ఓకేనండి, డిడ్ యూ గెట్ మై పాయింట్? వెరీ వెరీ ఇంపార్టెంట్ థియరం, దీన్ని బేస్ చేసుకొని క్వశ్చన్స్ ప్రాబ్లమ్స్ ఉంటాయండి. Did you get me? Yes, sir. Okay, chodana. From the set theory, A is equals to A intersection of S, where S is the sample space. And from equation 1, what is the value of S? S is equals to union of N equals to 1 to N, BN. Okay, S is equals to union of n equals to 1 to n bn. So therefore we need to find the probability of a, total probability
of a probability of a is equals to u of n is equals to 1 to n p of a intersection b n. So in that p of a intersection b ki ela rasukuntamandi conditional probability prakaram p of a intersection p ni ela rasukuntamu p of a intersection p ni ela rastamu p of a by b into p of b n rastam antena. Therefore instead of b here we are substituting bn. Therefore probability of a is equals to union of n equals to 1 to n p of a by bn into p of bn, which is which we have written from the conditional probability definition. Did you get my point, all of you? Yes sir. Please reply in chat box. If a mic is not available with you, please reply in chat box. Okay, so very very important thing. Next one is Bayes theorem. I repeat, Bayes theorem, very very important thing. See the statement. An event A occurs only if one of the set of mutually exclusive events E1, E2, so on, EK occurs. I repeat, the event A occurs only if one of the set of mutually exclusive events, ante ee events lo edaina okati occur aitene A anedi occur avutundi. The probabilities of P of E1, P of E2 and P of E3, so on, these events corresponds to the total absence of occurrence or non occurrence of event A are known. See here, see the proof. By conditional probability we can prove that Bayes theorem is equals to EK. Can I say that can I call it as a BN? Why? Because in previously they have n mutually exclusive events. Ikkada n mutually exclusive events ni nenu EK badaluga BN an rasanandi. Ikkada E1, E2, E3 an rasanandi. Ikkada E1, E2, E3, so on, EK an rasanandi. Previous name n equals to 1 to n and rasam. So if you run to mutually exclusive events kabatti nenu ek ane value ni bn tho represent chesanu. Okay, so p of a intersection bn, as we have seen in the previous one, probability of a is equals to union of n equals to 1 to n p of a by bn into p of b. Okay, so here we are calculating the p of a intersection bn is equals to p of a by bn into p of b. We are making it as an equation 1. So din ila kuda rasukochu kadandi, p of a intersection bn is equals to rendu conditions rasamandi ikkada p of bn by a into p of a. What is p of bn by a here? Ikkada chudanna ఫస్ట్ వన్ ఈక్వేషన్ వన్లో వేఆర్ క్యాలిక్యులేటింగ్ ద ప్రాబిలిటీ ఆఫ్ ఏ. సెకండ్ క్యాలిక్యులేషన్లో వేఆర్ క్యాలిక్యులేటింగ్ ద ప్రాబిలిటీ ఆఫ్ బిఎన్, ఎన్ మ్యూచువల్ ఎక్స్క్లూజివ్ ఈవెంట్స్. సో బై కంపేరింగ్ ది ఈక్వేషన్ 1 అండ్ 2, ఐ రిపీట్, బై కంపేరింగ్ ది ఈక్వేషన్స్ 1 అండ్ 2, వీ నీడ్ టు క్యాలిక్యులేట్ ద వాల్యూ ఆఫ్ పి ఆఫ్ బిఎన్ బై ఏ. ఓకే, పి ఆఫ్ బిఎన్ బై ఏ ఈజ్ ఈక్వల్స్ టు పి ఆఫ్ ఏ బై బిఎన్ ఇంటూ పి ఆఫ్ బిఎన్ by p of a. So here p of a badalu entaku mundu ela samandi manam, p of a is equals to union of n equals to 1 to n p of a by bn into p of bn. ee class aipoyina tarvata tomorrow meeku iche homework entante total probability theorem and Bayes theorem, okoka theorem ni 2 2 times rasi screenshot teesi na mobile ki మీ గ్రూప్ ఉంది కదండి, సెకండ్ ఇయర్ గ్రూప్, డిడ్ యు గెట్ మై, ఆర్ యు గెటింగ్ మీ, ఆర్ యు లిసనింగ్ టు మీ? ఎస్ సార్. ఎస్ సార్. ఓకేనా, టోటల్ ప్రాబిలిటీ థీరం, బేస్ థీరం రెండింటిని 2-2 టైమ్స్ చేసి మాకు పంపించండి. మీకు ఇవాళ హోంవర్క్ అది, రెండు 2 టైమ్స్ రాసి నాకు స్క్రీన్ షాట్ తీసి నాకు మెసేజ్ పంపించండి. ఓకేనండి,
Any problem? Okay, sir. Remaining okay, problem sir. Only? Okay, sir. What about remaining questions? No response. Okay, sir. Okay. Yes, sir. Okay, very good, very good. Okay, we'll go to the next slide in which we have some problems. Take your book and paper. పెన్ను పేపర్ పెన్ను బుక్ తీసుకోండి మీ మీ బుక్ పెన్ తీసుకోండి ఎస్ సార్ సంబడి ఈజ్ డూయింగ్ ద స్క్రీన్ ఎవరో షేర్ చేస్తున్నారండి ప్లీజ్ స్టాప్ ద షేరింగ్ స్లైడ్స్ రావటం లేదు మీరు స్క్రీన్ షేర్ చేయటం ఆపేస్తే స్లైడ్స్ వస్తాయి ఓకే కెన్ యూ సీ రైట్ నా లక్ష్మీ ప్రసన్న ఇప్పుడు కనిపిస్తుందండి స్క్రీన్ కనిపిస్తుంది సార్ ఓకేనన్న ఎవరు మాత్రం కలిపెడుతున్నారండి సో ప్లీజ్ డోంట్ టచ్ ద స్క్రీన్ నేను వచ్చామా విన్నామా వెళ్ళామంతే ఓకేనా ఓకే ఫస్ట్ ప్రాబ్లం చదవండి ఆయన ఎనీవన్ లక్ష్మీ ప్రసన్న ప్రాబ్లం చదవండి ఆయన స్క్రీన్ మీద ఉన్న ప్రాబ్లమ్ ని చదవండి చదవండి సో చూడండి క్వశ్చన్ చూడండి ఏ కాయిన్ ఈజ్ టాస్డ్ ట్వైస్ సో ఒక కాయిన్ ని కనుక ఒకసారి టాస్ చేస్తే మనకు వచ్చే పాసిబుల్ అవుట్కమ్స్ రెండు ఉంటాయండి హెడ్ టెయిల్ ఒక కాయిన్ ని రెండు సార్లు టాస్ చేసాం అనుకోండి సో హౌ మెనీ అవుట్కమ్స్ ఒక కాయిన్ని టాస్ చేస్తే రెండు అవుట్కమ్స్ వచ్చాయండి టూ కాయిన్స్ని టాస్ చేస్తే ఎన్ని అవుట్కమ్స్ వస్తాయి టూ స్క్వేర్ ఎంత ఫోర్ వెరీ గుడ్ సో అక్కడ చూడండి కింద ఇచ్చిన చూడండి సొల్యూషన్ దగ్గర చూడండి శాంపుల్ స్పేస్ ఎస్ఈస్ ఈక్వల్స్ టు అది రెండు హెడ్స్ కావచ్చు హెడ్ టెయిల్ కావచ్చు టెయిల్ హెడ్ కావచ్చు రెండు టెయిల్స్ కావచ్చు జాగ్రత్తగా గమనించండి రెండు కాయిన్స్ని టాస్ చేశాడు సో రెండు కాయిన్స్లో వచ్చే అవుట్కమ్స్ ఎలా ఉంటాయంటే మేబీ ఏ ఛాన్స్ ఆఫ్ రెండు హెడ్స్ రావచ్చు ఒక హెడ్ ఒక టెయిల్ రావచ్చు ఒక టెయిల్ ఒక హెడ్ రావచ్చు రెండు టెయిల్స్ రావచ్చు ఇక్కడ హెచ్హెచ్ అనే దగ్గర ఫస్ట్ హెచ్ ఏమో కాయిన్ నెంబర్ వన్ సెకండ్ హెచ్ ఏమో కాయిన్ నెంబర్ టూ అని గుర్తుపెట్టుకోండి నెక్స్ట్ వన్ వచ్చేసి ఫస్ట్ కాయిన్ ఏమో హెడ్ సెకండ్ కాయిన్ ఏమో టెయిల్ థర్డ్ వన్ వచ్చేసి ఫస్ట్ కాయిన్ ఏమో టెయిల్ సెకండ్ కాయిన్ ఏమో హెడ్ ఫోర్త్ వన్ వచ్చేసి ఫస్ట్ కాయిన్ టెయిల్ సెకండ్ కాయిన్ టెయిల్ ఓకేనండి సో హౌ మెనీ శాంపుల్ స్పేస్ అవుతాయి హౌ మెనీ అవుట్కమ్స్ అవుతాయి టోటల్గా ఎన్ వాల్యూ ఎంతండి ఓకేనా ఓకే వెరీ గుడ్ అండి వెరీ గుడ్ సో వాటి ఇచ్చిన కండిషన్ అంటే ఏ అంటే ఏంటి ఎన్ ఆఫ్ ఈవెంట్ ఏ అంటే ఏంటి ఇక్కడ కెన్ ఐ సే ఎన్ ఆఫ్ ఏ ఈవెంట్ ఏ అంటే ఏమన్నాడు ఒకదాంట్లో ఎక్కడైనా ఒకదాంట్లో ఇఫ్ ఏ ఇస్ ద ఈవెంట్ ఫర్ బోత్ హెడ్ అండ్ టెయిల్ రెండు ఉండాలంటండి హెడ్ ఉండాలి టెయిల్ ఉండాలి ఎన్ని ఈవెంట్స్ ఉన్నాయి అక్కడ హెడ్ టెయిల్ రెండు ఉండాలి ఒకే దాంట్లో టూ దట్ మీన్స్ ఎన్ ఆఫ్ ఏ వాల్యూ ఎంత అండి టూ ఓకేనా సో వీ నీడ్ టు క్యాలిక్యులేట్ ఓకే ఓకే వెరీ గుడ్ సో వీ నీడ్ టు క్యాలిక్యులేట్ ది ప్రాబిలిటీ ఆఫ్ ఏ పి ఆఫ్ ఏ ఈజ్ ఈక్వల్స్ టు ఎన్ ఆఫ్ ఏ బై ఎన్ ప్రాబిలిటీ ఆఫ్ ఏ ఈజ్ ఈక్వల్స్ టు నంబర్ ఆఫ్ అవుట్కమ్స్ ఆఫ్ ఏ బై ఆర్ నెంబర్ ఆఫ్ ఫేవరబుల్ ఈవెంట్స్ ఆఫ్ ఏ బై టోటల్ నెంబర్ ఆఫ్ ఈవెంట్స్ ఎన్ ఆఫ్ ఏ వాల్యూ ఎంత టూ టోటల్ నెంబర్ ఆఫ్ ఈవెంట్స్ ఫోర్ సో టూ బై ఫోర్ ఇస్ నథింగ్ బట్ వన్ బై టూ ఓకేనండి క్లియరా ఇస్ ఇట్ క్లియర్ వెరీ గుడ్ వెరీ గుడ్ ఎక్కడ చూడండి అన్న చిన్న మిస్టేక్ పడిందండి అక్కడ ఎన్ ఆఫ్ బి ఈజ్ ఈక్వల్స్ టు బి ఏమన్నాడండి
B is the event at most one tail is observed. కనీసం ఒక టైల్ అయినా అబ్జర్వ్ చేసి ఉండాలి. ఓకేనా? అక్కడ హెచ్హెచ్ అని రాశాడండి, అది హెచ్హెచ్ కాదు టిటి, అది కొంచెం కరెక్షన్ చేసుకోండి, టిటి అది. ఐ రిపీట్, అక్కడ హెచ్హెచ్ అని రాస్తున్నారు, అది హెచ్హెచ్ కాదు టిటి అది, కొంచెం కరెక్షన్ చేసుకోండి. ఓకేనండి? ఓకే. సో వాట్ ఈస్ ద వాల్యూ ఆఫ్ ఎన్ ఆఫ్ బీ ఈక్వల్స్ టు వాల్యూ ఎంత అండి? 3 ఎందుకంటే ఓకే హెచ్టి రావచ్చు, టిహెచ్ రావచ్చు, టిటి రావచ్చు, కనీసం ఒకటి అన్నా ఉండాలి అని చెప్పాడు కాబట్టి ఎన్ ఆఫ్ బి వాల్యూ ఎంత అండి? 3. నౌ ఫైన్ ప్రాబిలిటీ ఆఫ్ బి, పి ఆఫ్ బి ఈజ్ ఈక్వల్స్ టు ఎన్ ఆఫ్ బి బై ఎన్. ఎన్ ఆఫ్ బి ఎంత? 3. ఎన్ వాల్యూ ఎంత? 4. దేర్ ఫోర్ ప్రాబిలిటీ ఆఫ్ పి ఆఫ్ బి, దట్ ఈస్ పి ఆఫ్ బి ఈజ్ ఈక్వల్స్ టు 3/4. Go to the next one. What is the third one? P of A by B. A jaragali, B jaragkoddu. Repeat. A jaragali, B jaragkoddu. So can I say that? P of A intersection B. P of A intersection B is equals to HT, TH. So nothing but 2/4. That is nothing but 1/2. Therefore, P of A by B is equals to 1/2/3/4, that is nothing but 2/3. Did you get my point? Yes, sir. Okay. Next, go for P of V by A. Meer chase cheppana answer. P of V by A enta undali? P of V by A is equals to P of A intersection B by P of A. P of A intersection B value is 1 and P of A value is, sorry, P of A intersection B value is 1/2 and P of A value is also 1/2. Therefore, P of B by A value enta andi? 1, sir. 1, sir. Okay. Go for the next problem. See the next problem. Emma? Yes, sir. నెక్స్ట్ ప్రాబ్లం చూడన్నా, ఎవరన్నా ఎవరున్నారు లైన్లో? When two dice are thrown, determine the probabilities for the following the three events. Okay, wait. ఒక డై త్రో చేస్తే ఎన్ని అవుట్కమ్స్ వస్తాయండి? 6, సార్. 6 అవుట్కమ్స్. టూ డైస్ త్రో చేస్తే 36. ఓకేనా? సి వాల్యూ ఎంత అండి? 10 less than sum. అంటే ఫస్ట్ ఆఫ్ ఆల్ మనం ఏం చేయాలంటే శాంపుల్ స్పేస్లో ఎన్ని ఈవెంట్స్ ఉన్నాయో అవన్నీ మనం రాసుకోవాలి. మీ పేపరు, సారీ, మీ బుక్ పెన్ పక్కన పెట్టుకొని ఆ ఈవెంట్స్ ఏమున్నాయి, శాంపుల్ స్పేస్ ఎస్ఎస్సి కోర్స్ ఈవెంట్స్ ఉన్నాయి కదండి, అవన్నీ రాయండి. 1/1, 1/2, 1/3, 1/4, 1/5, 1/6 అలా మొత్తం రాయండి. Make it fast. సరండి,
సార్ ఎస్ సార్ మిగతా వాళ్ళ దగ్గర నుంచి రెస్పాన్స్ లేదు అసలు మిగతా వాళ్ళు ఉన్నారా నిద్రపోతున్నారు రాశాను రా సో ఫస్ట్ ప్రాబిలిటీ చూడండి ఫస్ట్ క్వశ్చన్ ఏంటండి పి ఆఫ్ ఏ ఇస్ ఈక్వల్స్ టు సమ్ ఇస్ గ్రేటర్ దెన్ ఫర్ సమ్ ఇస్ ఈక్వల్స్ టు 7 అన్నారండి ఓకేనా సమ్ ఇస్ ఈక్వల్స్ టు 7 ఎన్ని ఉన్నాయండి అవుట్కమ్స్ చెప్పండి ఫస్ట్ దాంట్లో సమ్ ఇస్ ఈక్వల్స్ టు 7 ఎక్కడన్నా వస్తుందా 6 వచ్చాయి రైట్ సో కెన్ ఐ సే దట్ ఎన్ ఆఫ్ ఏ ఇస్ ఈక్వల్స్ టు 6 ఓకేనా చూడండి నెక్స్ట్ వన్ చూడండి నెక్స్ట్ స్లైడ్ చూడండి ఓకే వన్ మినిట్ సో లెట్ ఎక్కడ చూడండి లెట్ ఏబి అన్ ఈవెంట్ గెట్టింగ్ సమ్ ఇస్ ఈక్వల్స్ టు 7 దేర్ ఫోర్ probability of an event A is P of A is equals to we are calculating this that value as K K by N K value ఎంత అండి K is equals to 6 6 possibilities ఏ కాకుండాది so K is equals to 6 by 36 that is 1 by 6 that is therefore probability of getting a sum is equals to 7 a ప్రధాన probability ఎంత అండి 1 by 6 that means probability of event A, occurring of event A is 1 by 6. Go for the next one. Let A be an event, let B be an event getting where the sum is between 8 and 11. 8 నుంచి 11 మధ్యలో ఎన్ని ఉన్నాయండి? 8 నుంచి 11 మధ్యలో ఎన్ని వాల్యూస్ ఉన్నాయి? 8 నుంచి 11 మధ్యలో ఎన్ని వాల్యూస్ ఉన్నాయి? 10 అయినా రెండింటిని యాడ్ చేస్తే 8 కానీ 11 కానీ రావాలి between 8 and 11 7 sir 7 okay na ikkada chudandi oka chinna aasa chudandi chinna logic chudandi ikkada in between annadu ante 8, 11 కాకుండా అండి ఐ రిపీట్ ఇన్ బిట్వీన్ అన్నాడు కాబట్టి షుడ్ నాట్ కన్సిడర్ ద వాల్యూ ఆఫ్ 8 అండ్ షుడ్ నాట్ కన్సిడర్ ద వాల్యూ ఆఫ్ 11 9 10 ఎన్నిసార్లు వచ్చాయి చెప్పండి ఆ రెండు యాడ్ చేస్తే 9 10 అనేది ఎన్నిసార్లు వచ్చింది చూడండి నాన్న 7 టైమ్స్ ఓకేనండి సో 7/36 probability of B is 7/36 so go for the next one what is the next one P of A by B కావాలన్నంటే P of A sorry what is the next one 10 less C equal to 10 less than sum sir okay 10 10 less than sum 7 10 less than ఓకే ఎన్ని ఎన్ని అవుట్కమ్స్ అండి 3 సార్ ఓకే 3/36 దట్ ఈస్ ఐ థింక్ బట్ 1/36
ఓకే అన్న, ప్రాబ్లం అర్థమైంది అన్న? ఎనీ డౌట్స్? ప్రాబ్లం అర్థమైందా? ఏమైనా డౌట్స్ ఉన్నాయా? అర్థమైంది సార్. అమరావతి, వెరీ గుడ్. మిగతా వాళ్ళు ఎవరు రిప్లై ఇవ్వటం లేదు. వాట్ అబౌట్ అదర్స్? ప్రాబ్లం అర్థమైందా? ఓకే, ఒకటి అనూష, బెజవాడ, చంద్రశేఖర్. ఓకే, గో ఫర్ ద నెక్స్ట్ ప్రాబ్లం. గో ఫర్ ద నెక్స్ట్ ప్రాబ్లం. అనూష చదువు, నేను ప్రాబ్లం చదువుతాను. అనూష ప్రాబ్లం చదువు నేను. A card is drawn from a pack of 52 cards. Find the probability of getting a king or a heart or a red. A card is drawn from a pack of 52 cards. Okay, what does find it mean? అంటే 52 cards నుంచి ఒక కార్డు గనుక తీస్తే find the probability of a getting a king or a heart or a red. That means, okay then, mic off chain anna, mic off chain. Right, so chudandi ikkada 52 cards lo unchi oka card ganaka teeste, 52 cards lo unchi oka card ganaka teeste, aa card king ayyedaniki chance ela untundi, హార్ట్ అయ్యేదానికి ఛాన్స్ ఎలా ఉంది, ఆర్ ఇది రెడ్ కలర్ కార్డ్ అయ్యేదానికి ఛాన్స్ ఎలా ఉంది అని అడిగారండి. ఇక్కడ ఏ, బి అండ్ సి. సో ఏ యూనియన్ ఏ కార్డ్ కావచ్చు, బి వాట్ ఈస్ హార్ట్ అవ్వచ్చు, లేదా రెడ్ కలర్ అవ్వచ్చు, ఇవన్నిటి కావాల్సింది అని ఏమంటే పి ఆఫ్ ఏ యూనియన్, బి యూనియన్, సి అని తీసుకున్నానన్నా. గివెన్ దట్ చూడన్నా, గివెన్ దట్ ఏ ప్యాక్ ఆఫ్ కార్డ్ కంటే, సారీ, ఏ ప్యాక్ కంటే హౌ మెనీ కార్డ్స్, 52 cards ichcharandi. Okay, the probability to select a card, either a king or a heart or a red, let it be king anedi event A ankonde, heart anedi event B ankonde, red anedi event C ankonde. So ee rendutlo edaina kavachu, adi heart red color lo king ayindachu ledha heart ayindachu, daniki kavasa probability entandi P of A union B union C. ఓకే, లెట్ కేబిఎన్ ఈవెంట్ సెలెక్టింగ్ ఏ కింగ్. మీలో ఎవరన్నా ప్లేయింగ్ కార్డ్స్ ఆడతారా అండి? మీలో ఎవరైనా ప్లేయింగ్ కార్డ్స్ ఆడతారా? గివ్ మీ రిప్లై. ఎవరైనా ప్లేయింగ్ కార్డ్స్ ఆడతారా? పర్వాలేదు, ఆడతారా అండి? ఎవరు ఆడరా? సరే, ఓకే ఓకే, ఇక్కడ చూడండి, ఫోర్ కింగ్ కార్డ్స్ ఉంటాయి అన్నారండి ఇక్కడ. సో లెట్ కేబిఎన్ ఈవెంట్ సెలెక్టింగ్ ఏ కింగ్ కార్డ్, దట్ ఈస్ ఎన్ ఆఫ్ కే ఈజ్ ఈక్వల్స్ టు 4. అంటే మొత్తం మీద ఆ 52 కార్డ్స్లో 4 కింగ్స్ ఉంటాయండి. ఓకేనా? సో కింగ్స్ ఎన్ని ఉంటాయన్నారు? మొత్తం మీద 4 ఉంటాయి. కాబట్టి ప్రాబిలిటీ ఆఫ్ ఎన్ ఈవెంట్ కే ఈజ్ నోన్ ఈజ్ గివెన్ బై ప్రాబిలిటీ ఆఫ్, అంటే ఆ 52 కార్డ్స్లో కింగ్ వచ్చేదానికి ప్రాబిలిటీ ఎంత అంటే పి ఆఫ్ కే ఈజ్ ఈక్వల్స్ టు ఎన్ ఆఫ్ కే బై ఎన్. సో ఎన్ ఆఫ్ కే ఎంత? 4. సో ఎన్ ఆఫ్ కే దట్ ఈస్ నథింగ్ బట్ 4/52. ఓకే, 4/52 వాల్యూ ఎంత అండి? 4/52 అంటే 4/52 1/13. ఓకే, నెక్స్ట్ వన్ చూడండి. Let H be an event drawing a card of heart. Ante heart symbol lo unna card ni draw chesedaniki enta enta possibility untundi. So heart shape lo unna cards en untayi mottham meeda 13 untayi. Kabatti n of h is equals to 13. Okay, therefore probability of an event h is nothing what here, heart, is given by n of h by n.
n of h value ఎంత 13 13 by 52 13 by 52 ఎంత అండి 1 by 4 నెక్స్ట్ చూడండి లెట్ r be an event drawing a red card let r be an event drawing a red card so n of r is equals to ఎంత అండి 26 so 26 by 52 26 by 52 సో నెక్స్ట్ స్టెప్ చూడండి పి ఆఫ్ కే ఇంటర్సెక్షన్ హెచ్ ఎంత వస్తుందండి పి ఆఫ్ కే ఇంటర్సెక్షన్ హెచ్ మీరు క్యాలిక్యులేట్ చేయండి నెక్స్ట్ క్లాస్లో చెప్తాను పి ఆఫ్ కే ఇంటర్సెక్షన్ హెచ్ ఆఫ్ కే ఇంటర్సెక్షన్ హెచ్ నేను స్మాల్ లెటర్స్లో మీ దాంట్లో రాస్తున్నానండి చెక్ చేయండి మీరు తర్వాత పి ఆఫ్ H intersection intersection R and find P of R intersection K. ఎక్కడ N అని పెట్టానండి N ఈజ్ నథింగ్ బట్ అక్కడ ఇంటర్సెక్షన్ రాసుకోండి డిడ్ యూ గెట్ మై పాయింట్ N అంటే ఇక్కడ ఇంటర్సెక్షన్ రాసుకోండి ఆ మూడు వాల్యూస్ కనుక్కొని చెప్పండి నాకు ఇప్పుడు P of K intersection H by N, that is 1 by 52. And H of, sorry, P of H intersection R is equals to N of H intersection R by N, that is 13 by 52. Astunara. Astunam, sir. And last one is P of R intersection K is equals to N of R intersection K by N, that is 2 by 52. 2 by 52. I repeat, first value, okay, 1 by 52, 13 by 52, and 2 by 52. Okay. So, substitute P of K union P of K union H union R is equal to P of K plus P of H plus P of R minus P of K intersection H, K intersection H, K intersection, small n రాస్తున్నాను అండి అది ఇంటర్సెక్షన్ గా తీసుకోండి మీరు ఇంటర్సెక్షన్ H మైనస్ మీకు తెలుసు కదండి P of H intersection R, yes.
of R intersection H. R intersection H plus P of intersection R intersection K. Value substitute chase pundi. Value substitute chase na chepundi. Sir, नहीं होता है, होता है ట్యూస్డే మీకు ఏమైనా క్లాస్ ఉందా? రేపు మీ క్లాస్ ఉందా? సార్ రేపు డిఎల్డి క్లాస్ ఉంది సార్.
సార్ ఒక నిమిషం నాన్న ఒక నిమిషం లైన్లో ఉండండి చెప్తున్నారు ఏమో చెప్తున్నారు ఐ థింక్ అమరావతి సార్ రేపు డిఎల్డి క్లాస్ ఉంది సార్ డిఎల్డి ఉంటుంది కదా ఓకే పిటిఎస్పి లేదా లేదు సార్ సరే సరేమ్మా ఓకే రేపు హోంవర్క్ ఏంటండి టూ టైమ్స్ బేస్ థీరము టోటల్ టూ టైమ్స్ రాసి ఫిక్స్ పెట్టాలి రేపు మార్నింగ్ 10 o'clock నా ఫోన్కి వచ్చాను మెసేజ్ అందరికి చెప్తున్నాను రేపు మార్నింగ్ 10 o'clock కల్లా నాకు అటెండ్ అది మీరు రాసిన అసైన్మెంట్ రావాలి నేను అసైన్మెంట్ రాసిన వాళ్ళకి మాత్రమే అటెండెన్స్ ఇస్తాను లేదంటే నేను అటెండెన్స్ ఇవ్వను ఓకేనా బట్ టుడే వీ హ్యావ్ వెరీ లెస్ అటెండెన్స్ ఓన్లీ 27 మెంబర్స్ ఆర్ దేర్ డోంట్ నో వై ఏంటండి స్క్రీన్ షాట్ తీసి మీ గ్రూప్ లో పోస్ట్ చేయండి వద్దులేండి స్క్రీన్ షాట్ తీసి సెపరేట్ గా నా మెయిల్ ఐడి ఇస్తాను దాన్ని ఫార్వర్డ్ చేయండి ఓకేనండి చాట్ బాక్స్ లో నా మెయిల్ ఐడి పంపిస్తున్నాను మీ రోల్ నెంబరు పెట్టి అలా పంపించండి మీ రోల్ నెంబరు అసైన్మెంట్ అని చెప్పి పంపించండి ఓకేనా ఓకే సార్ మాకు ఇది వస్తేనే నేను మీకు అటెండెన్స్ చేయగలను లేదంటే చేయను ఓకేనండి ఓకే సార్.